功夫广场劲，功夫广场劲，功夫广场劲，功夫广场最潮，功夫广场正式启播，功夫广场正式启播。讲呢个活动咧就唔系首届，因为首届亦都喺香港。咁跟住咧，其次喺加拿大啦、捷棒啦，跟住去到马来西亚诶，同埋中华台北嘅都举办过。今次咧系翻翻嚟香港，同康文署咧系一齐合办呢个活动嘅。咁其实我哋呢个目的咧就系话咧，能够联络全世界嘅传统嘅朋友同埋武术嘅总会。咁希望大家咧系共同去发展传统嘅国术。咁能夠咧，每一個地方咧都能夠推廣我哋中國嘅傳統文化、國術運動。嚟參加呢次群英會咧，我感覺咧能夠得到全世界傳統武術嘅老前輩、各門各派嘅積極參與。咁呢點咧就帶我哋中國傳統功夫咧係以後嘅發揚光大，起咗好大嘅作用。等一下我要表演嘅是廣西少林的佛家拳。在香港称为蛇形刁手，是在台湾有个从广西到台湾传授过来的功夫，啊，它特色是蛇形的刁钻，啊，它斧形的猛，